الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء وسيد المرسلين، وعلى آله وصحبه أجمعين. މުބާރާތުގަ ބައިވެރިވާ އެންމެހާ ބައިވެރިން، މުބާރާތް އިންތިޒާމް ކުރައްވާ އެންމެހާ މުއައްސަސާތައް އަދި ޚާއްޞަކޮށް ގާފުތާލަ އަތޮޅު ކައުންސިލް، އަތޮޅު ކައުންސިލްގެ އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ އެސްޖީ ފާހަގަކުރި ފަދައިން މި މުބާރާތަކީ މި އަތޮޅުގަ މިހާތަނަށް ބޭއްވޭ އެންމެ ބޮޑު މުބާރާތް. ވަރަށް ގިނަ ބައިވެރިންނާއެކު މި މުބާރާތް މިދަނީ. މުބާރާތުގަ ކިޔަވާ ކުދިންގެ ބައިވެރިންގެ ކިޔެވުމަށް އިންސާފު ކުރަން އައިސް ތިބި މީހުންގެ ހައިސިއްޔަތުން އެއްޗެއް ބުނާނަމަ، މިހާރު ކޮންމެ ކުއްޖަކަށް ވެސް އޮންނާނީ 100 މާކްސް ލިބިފަ މުބާރާތުގަ ބައިވެރިވާ ހިސާބުން ފެށިގެން. އެ ކުއްޖަކު މުބާރާތުގަ ކިޔަވަން ފެށީމާ އެ މާކްސްތަކަށް އުނި އިތުރު އަންނަމުން ދާނެ. އުނި އިތުރު އަންނަނީ މި ދަރިވަރުންގެ ކިޔެވުމުގަ ހުރި ތަޖްވީދުގެ އުސޫލުތަކާ، ކިޔެވުމުގެ ހަމަތަކާ ޚިލާފަށް އެކަންކަން ދާނަމަ، އެ ހަމަޖެހިފައިވާ ބަޔަކުން މާކްސްތައް އުނިވަމުން ދާނެ. މިސާލަކަށް މި އޮންނަނީ ލަޙްނު ޖަލީ، ބޮޑެތި ކުށްތައް، އަކުރު ބަދަލުވުން، ފިލި ބަދަލުވުން، ނުދަމަންވާ ތަނަކަށް ދެމިގެން ދިއުން، މިކަހަލަ އާންމު ހަތަރު ކުށެއް އެބައުޅޭ. އެހެންވީމަ، އެ ކުށްތަކަށް ވެސް އެބައޮވޭ ވަކި ވަރަކަށް މާކްސް ކެނޑެން. އެހެންމަ ގަވާއިދުގަ ވަރަށް ކުރިއްސުރެ ބަޔާންކޮށްފަ އެބަހުރި މާކްސް ކެނޑޭނެ ގޮތްތަކާ އެއްޗިހި. އެހެންމަ އެ އުސޫލުގެ ތެރެއިން މާކްސްތައް އުނިވަމުން ދާނެ، އެއްވެސް މާކްސްއެއް އިތުރެއް ނުވާނެ. އެ މިހާރު 100 މާކްސް އޮންނާނެ ކޮންމެ ކުއްޖަކަށް ލިބިފަ. ތިކުދިންގެ މަސައްކަތަކަށް ވާންޖެހޭނީ އެ މާކްސްތައް އުނިވިޔަ ނުދީ ވޭތޯ ހިންމަތާއެކު މަސައްކަތް ކުރުން. އޭގެ މާނައަކީ ރަނގަޅަށް ވީހާވެސް ފުރިހަމަކޮށް ކިޔެވުމެއް ހުށަހެޅުން. ތަޖްވީދުގެ އުސޫލުތަކާ ރީތި ރާގަށް އަދި ހަމަތަކަށް ފައްތައިގެން އަޑުވެސް އޭގެ ހުންނަންޖެހޭ ރޭންޖުގަ ބަހައްޓައިގެން ކިޔެވުން. އޭރުން އެ ކިޔެވުމަށް ފުރިހަމަ މާކްސެއް ލިބިގެން ދާނެ. ދެން ލަޙްނު ޖަލީގެ ކުށްތަކުގެ ތެރެއިން މިސާލަކަށް ނުބައިކޮށް ކީމަ ސަރމެން ބެލްއެއް ޖަހާނަ އެ އަޑު އިވޭނެ އިނގޭ. އެހެންމަ ރަނގަޅުކޮށްލުން އެއީ އެ ކުއްޖެއްގެ އިޚްތިޔާރަށް ދޫކޮށްލާފަ އޮންނާނެ ކަމެއް. ރަނގަޅުކޮށްލިއްޔާ ވަރަށް ރަނގަޅު. ދެން ވަރަށް ރަނގަޅަށް ބަލައިން ކިޔަންވާނީ، ބަލައިން ކިޔަވާ ކުދިން، ހިތްދަސް ކުރި ކުދިން އެ ދަސްކުރަން ބައި މުޤައްރަރު އޮންނާނީ ދަސްވެފަ ކަމަށް އުއްމީދު ކުރަނީ. ހަނދާން ބަހައްޓަންވީ ސުވާލު އަންނަނީ ކޮން ސޫރަތަކުން ކޮން ހިސާބަކުން ކަމަށް. އެހެންވީމަ އެ ގޮތަށް އެ އާޔަތްތައް ހުންނާނީ މިވެނި ގޮތަކަށް ކަމަށް. އެކަން ހަނދާންކޮށްގެން ރީތިކޮށް ރަނގަޅަށް ކިޔެވީމަ ހީވަނީ ހިފްޒުގެ ބައިވެސް ރަނގަޅުވާނެ. ދެން ބަލައިން ކިޔުމުގައި ވެސް މާ ބޮޑަށް ނުފަރިތަކޮށް އުޅޭ ކަމަށް ވާނަމަ ސަރމެންނަށް ޖެހެނީ ފޮޅުވަތް ހަމަ ނުވިޔަސް އެ ކުއްޖަކު މި ކިޔެވުމުގެ ބައި ނިންމާލަން. ދެން ކިޔެވުމުގެ ބައިން އެ ކިޔެވި ބަޔަކަށް މާކްސެއް ލިބޭނެ ކޮންމެސް ވަރަކަށް އިނގޭ. އެހެންމަ ސަރމެންނަށް އެނގޭނެ މިސާލަކަށް އެތަނަށް އަރާ ދަސްކޮށްގެންނޭ ކިޔަވާނެ މިސާލަކަށް. ބަލައިގެން ފަހަރަކު ފޮޅު މާ ލަސްލަހުން ކިޔުންޏަސް އެނގޭނެ. ދެން އެ ކިޔެވި އާޔަތް ކިޔާ ދެން ކިޔަވަން އޮންނަ އާޔަތް ފަރިތަކޮށްލާފަކަން އެ ކިޔަވަނީ. އެހެންމަ އެކަހަލަ ކަމެއް ނުފެންނާނެ ކަމަށް އުއްމީދު ކުރަނީ އިނގޭ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ހަމަ ވަރަށް ހިންމަތާއެކު މަސައްކަތްކޮށްގެން މުބާރާތަކަށް އަންނާނީ. އުއްމީދު ކުރާނެ ވަނަޔަށް ވެސް އަތޮޅުތަކުން ބައިވެރިވާ، ރަށްރަށުން ބައިވެރިވާ ދަރިވަރުން ވެސް ހަމަ އެގޮތަށް އުއްމީދު ކުރާނެ. އެހެންމަ މުބާރާތުގަ ވީހާވެސް ރަނގަޅަށް ރީތިކޮށް ހުށަހަޅާ ދެވޭތޯ ބަލަންވާނެ. ދެން ހިތްދަސް ކުރުމުގައި ވެސް އޮންނާނީ ހަމަ މިދެންނެވި ފަދަ މިސާލަކަށް ކިޔާދޭނެ. އެ ދަރިވަރަކަށް ކަނޑައެޅިފަ މިއޮތީ ފަސް ފޮޅުވަތް. ސުވާލުން ތިކުދިންނަށް ފެންނިދާނެ ހަ ފޮޅުވަތް އޮއްވަސް. އަސްލުގައި ސަރމެން ކިޔަވަންވާ ފޮޅުވަތް އޮތީ ހައެއް. ތިކުދިން ކިޔަވާނީ ފަސް ފޮޅުވަތް އިނގޭ. ދެން ތިލާވާ ކުރުމުގަ ބަލައިން ކިޔުމުގަ މި އޮންނަނީ 10 ފޮޅުވަތް. މިދެންނެވި 10 ފޮޅުވަތް ހަމަ ނުވި ކަމުގަ ވިޔަސް މާ ގިނައިން ނުބައިކޮށް ފަރިތަ ނޫންކޮށް ކިޔަވަންޏާ އެ ސުވާލެއް ހިސާބުން ނިންމާލަން ޖެހޭނެޔޭ. އެއީ ހަމަ އެ ކުއްޖަކަށް ވަރަށް ބޮޑު އުނދަގުލަކަށް ވާނެ އެ ނުފަރިތަކޮށް ކިޔަވާ. އެހެންނު ފަރިތަކޮށްގެން އަސްލު މުބާރާތަށް އަންނަން ޖެހޭނެ. ދެން ހިފްޒު ބައިގަ ވެސް ހަމަ މިދެންނެވިހެން މާ ގިނައިން ކުށްޖެހި ކަންތައްތައް ވާ ކަމަށް ވާނަމަ އެ ސުވާލެއް އެ ހިސާބުން ކެންސަލް ވާނެ. ކެންސަލް ކޮށްފަ އެ ކިޔެވި ތަންކޮޅަކަށް އެ ލިބެންވާ މާކްސެއް ސަރމެން ދޭނަ. އެހެންވެ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ މުބާރާތުގަ ފަހި ކާމިޔާބަށް ސަރމެން އެދެން. ދެން ހުރިހާ ކުދިން ވެސް ހަމަ މުބާރާތުގަ ރަނގަޅު ކިޔެވުންތަކެއް ހުށަހަޅާ މި މުބާރާތް ކާމިޔާބުކަމާއެކު ނިންމާ ދިނުމަށް ހަމަޖެހިފައިވާ ޝެޑިއުލާ އެއްގޮތަށް ގެންދާނެ ކަމަށް އުއްމީދު ކުރަން. އެސްޖީވެސް ފާހަގަކުރި ފަދައިން ވަރަށް ބައިވަރު ކުދިން ބައިވެރިވެފަ އޮތީމަ މުބާރާތުގެ މި ޝެޑިއުލްއަށް ބަދަލެއް ނައިސް ދިއުމަކީ ހަމަ އަޅުގަނޑުމެން އުއްމީދު ކުރާ ގޮތް. އޭރުން އަވަހަށް ނިންމާ ނަތީޖާ ފާޅުކޮށް، ރަށްރަށުން އައި ކުދިންނަށް ވެސް އަވަހަށް ރަށްރަށަށް ފުރައިގެން ދެވޭނީ. އެހެންމަ ހަމަ ހުރިހާ ދަންފަޅިތަކެއް އެ އޮންނަ ގޮތުގެ މަތިން ހުރިހާ ކުދިން ހާޒިރުވެ ކިޔެވުމަށް ސަމާލުކަން ދޭންވާނެ. އެހެންމަ އުއްމީދު ކުރަނީ މި މުބާރާތް ކާމިޔާބު މުބާރާތަކަށް ވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم. މިހާ ހިސާބުން އަޅުގަނޑުވެސް ހަމަ ފަނޑިޔާރުންނެކޭ އެއްފަދައިން މި ގާފްތާ އަތޮޅު ކައުންސިލްގެ ފަރާތުން ހުރިހާ ބައިވެރިންނަށް މި މުބާރާތު ކާމިޔާބަށް އެދެމުން މުބާރާތް ފެއްޓުމަށްޓަކާ އިދާރީ މޭޒަށް ހަވާލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. މި ދަންފަޅީގަ ކިޔަވަން ހަމަޖެހިފައިވަނީ ސެން ކެޓަގަރީގެ ދަރިވަރުން އަދި ކީ ސްޓޭޖް 2ގެ ބަލައިން ކިޔަވާ ދަރިވަރުން. މިގޮތުން މުބާރާތުގައި މި ދަންފަޅީގައި ފުރަތަމަ ކިޔަވާނީ މަރިޔަމް މަލްޝާ މުޙައްމަދު. ދެން އެއަށްފަހު ކިޔަވާނީ އިޒްވާ ޙުސައިން. މަރިޔަމް މަލްޝާ މުޙައްމަދު، އަބޫބަކުރު ސްކޫލް. 12. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله. الله لا إله إلا هو الحي القيوم. لا تأخذه سنة ولا نوم. له ما في السماوات وما في الأرض. من ذا الذي يشفع عنده إلا بإذنه. يعلم ما بين أيديهم وما خلفهم. ولا يحيطون بشيء من علمه إلا